హాయ్ హలో వెల్కమ్ టు ఈగల్ హెల్త్. గురక చాలా మందిని వేధించే ప్రధాన సమస్య. గురక పెట్టడం వల్ల పక్క వారికి కూడా నిద్ర పట్టదు. కోపం, చిరాకు మనపై చూపిస్తారు. గురకకు పలు కారణాలు ఉన్నాయి. నోరు మూసుకొని గురక పెడితే నాలుకలో సమస్య ఉందని అర్థం. నోరు తెరిచి గురక పెడితే గొంతులోని మృదువైన కణజాల సమస్యగా గుర్తించాలి. వెళ్ళకిలా పడుకొని గురక పెడితే ప్రధాన సమస్యగా పరిగణించాలి. కానీ ఎలా నిద్రించినా గురక వస్తుందంటే అది తీవ్ర సమస్య. గురక సమస్య నుండి తప్పించుకోవడానికి ఆయుర్వేదంలోని కొన్ని చిట్కాలు ఉన్నాయి. రాత్రి నిద్రపోయే ముందు 1/2 టీ స్పూన్ యాలకుల చూర్ణం ఒక గ్లాసు వేడి నీటిలో కలిపి త్రాగితే మంచి ఫలితం ఉంటుంది. 2 టీ స్పూన్ల పసుపు పొడిని గ్లాసు వేడి పాలలో కలిపి త్రాగినా గురక తగ్గుతుంది. అలాగే 1/2 టీ స్పూన్ ఆలివ్ ఆయిల్, 1/2 టీ స్పూన్ తేనె కలిపి రాత్రి నిద్రపోయే ముందు తాగితే గురక తగ్గుతుంది. మరిగే నీటిలో 4-5 చుక్కలు యూకలిప్టస్ ఆయిల్ వేసి తలకు ముసుగు పెట్టి రాత్రి నిద్రపోయే ముందు 10 నిమిషాల పాటు పీల్చితే గురక తగ్గిపోతుంది. ఆవు నెయ్యిని కరిగేలా కొద్దిగా వేడి చేసి రోజు 2 చుక్కల చొప్పున 2 ముక్కు రంధ్రాలలో వేసి పీల్చితే గురక నుండి ఉపశమనం పొందవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ ఈగల్ హెల్త్. Like and subscribe Eagle Health and Beauty.